평소에 재채기를 어떻게 하세요? 재채기 되게 신기하게 하시는 분 많잖아요. 저희 약간 이팅에 가까운 것 같아요. 아 근데 이거 진짜 맞아요. 재현이 저 태환 씨는 재채기 하시는 편이에요? 아니 그건 저희 피디님이시고. 재채기 하신다고요? 네, 진짜 제가 그렇게 실제로 하죠. 들었어요. 진짜 거짓말. 이거 진짜 이렇게 하세요. 저도 근데 처음에 그 진짜 어릴 때는 보고 그렇게 생각했거든요. 네. 근데 실제로도 그렇게 하세요. 연습생 때 처음 보고 조금 멋있었어요. 뭐가요? 진짜 저거 하시는구나. 너도 연습해요. 힙합이시다. 하품 이렇게 뭐 이런 거 연습하세요. 힙합이시다.